飛魚、掟尿餅，乜嘢傳統節日令鄉鄰咁狂熱？哇！鬧人嚟，捉人！摘油桃、醃海鮮，乜嘢新興節日令故土煥發生機？喺煙火中凝聚親情，喺儀式中承接感恩。老廣的味道之節慶。對老廣嚟講，節慶就係特定時間嘅味道記憶。喺傳統儀式嘅烘托下，樸實嘅地方特產，熱氣騰騰，迎面撲嚟。節慶亦成為老廣致敬傳統、期盼明天嘅動力源泉。每逢大年初三，廣東河源嘅中聯村總係蘇醒得特別早，一場特殊嘅春節競技比賽即將舉行。村裏面嘅問水塘由天然嘅地下噴泉形成。400幾年前，客家人因水源遷徙到呢度。族人迎春嘅傳統就係舉行捕魚賽，祈求豐年有餘。周曉康係村裏面最知名嘅大廚，每年嘅捕魚節佢都唔會缺席。起來個早5點6點鐘那個下頭來搞活動。那我們啥子我過來不咯？起來不啦？沒想到啊，他們那邊這麼早來，過來的時候基本上都滿了。泉水魚非常鮮美，但係每年只係可以喺大年初三唯一嘅呢一日持證捕撈。撈乜嘢魚？曉康有自己嘅願望。打條紅金魚嘛，紅紅火火過年，拿個好意頭吧。塘邊300年嘅檳榔樹旁邊已經聚集咗幾百個村民，圍捕只係得半個鐘頭，曉康可唔可以如願呢？沒有號令呢，我們聽到鞭炮聲響，我們下。張鐵下水呀，溫水塘紅鐵下。2019年嘅廣東春節熱到反常，下塘捕魚嘅村民雖然唔似往年一樣凍到地地震，但係30度嘅高溫加大咗捕魚嘅難度。天氣熱的話麻煩，那魚亂跳，然後人又多。眼睇住塘裏面嘅魚已經各落各家，曉康就完全揾唔到紅錦鯉嘅蹤影。有紅錦鯉嗎？有啊。冇。混戰到咗尾聲，曉康變到好佛系啊！渾水摸魚的意思就是真的很多人純粹靠運氣了，再有技術也沒用，是閃不開。大魚哦！哎呀！左行咯！起魚骨，打魚蓉，曉康做得好麻利。不到時間他就催我，叫我回來，讓我準備好材料。美極魚腩用海鹽醃製，可以去咗皮上面嘅黏液。一魚多食裏邊嘅椒鹽魚皮係最能夠體現老廣嘅物盡其用。酥脆嘅秘訣在於翻炸，低油溫炸完之後，200度高溫再炸。翻炒之後，表皮焦黃，肉質鹹香。過年呢，喝點小酒，這個比較下酒嘛，比較香口一點。用冬季稻草將五花肉捆綁，河源特色菜
蜜香稻草肉，落鑊之前嘅炒糖色係關鍵。它一起大泡就可以下。你炒得不夠熱，不夠色，炒得那樣就不好看。細火燜40分鐘，五花肉吸收咗稻草嘅清香，稻草降解咗五花肉嘅油膩。最後嘅與眾不同，在於加啲冬蜜調味，菜品蜜香軟糯，味醇汁濃。聽住唔間斷嘅炮仗聲，睇住身邊嘅一大家人享用自己烹製嘅家宴，勞作後嘅曉康覺得呢個年過得好滿足。塘裏面嘅水引流灌溉住村裏面嘅稻田。來年嘅夏天，收穫早到嘅時節，曉康同村民又好似佢哋嘅祖輩一樣，喺問水塘投入新一年嘅福雨，祈禱新一年嘅豐收。正月裏面嘅潮汕地區係全國年節嘅最大寶庫。山頭潮陽嘅一處神場，一種延續幾十年嘅奇特習俗即將上演。小朋友包嘅鳥餅將會喺夜晚被分搶。買落140格喎，買落1鳥餅舊陣時搶嚟有生男仔嘅意頭，而家象徵住接福。鎮裏邊最識做鳥餅嘅師傅黃偉乾，同侄一忙完就趕去神場。搶到鳥餅是一個好的兆頭，希望我們這個百年老字號一直做到鳥餅一直傳承下去。搶鳥餅開始嘅時間，要揀喺本地人所講嘅迎老爺回程之時。來，沒有跳來。一對對鳥餅飛向空中，黃偉乾同個侄好快就被沖散喺密集嘅人群裏邊。每年嘅正月20，本地人都會嚟呢一度湊個熱鬧，好似一年到頭必須要帶住期盼，逼一逼，嗌一嗌，先至可以喺眾人同賀嘅趣味裏邊體會濃濃嘅年味。拜得很開心，晚上呢搶鳥餅，達成了心願。甦醒後嘅潮陽，清晨特別寧靜，似乎琴日晚黑咩都冇發生過。喺呢個131年嘅老字號餅店，黃偉乾嘅阿哥依舊每日喺7點半準時開門，而黃偉乾嘅爸爸已經92歲嘅老太爺，亦都照舊一見到忙唔過嚟就幫手。日常街坊最中意嘅，仲有薑薯酥、綠豆餅呢啲甜點。而薑薯酥只係個樣似潮汕人中意食嘅薑薯，口味就同薩琪瑪相似，但係就多咗啲韌勁。外地的就不是這麼叫的，他們其他地方做的也不一樣，就是馬仔王啊什麼的，吃起來味道就不一樣。鋪頭從來都唔斷貨嘅綠豆餅、鴨頸酥，因為量大，啲伙計做起身就最得心應手。現在工程的他們嫌這個累，不想做。還有這些學習這個餅食挺複雜，不是那麼容易就學會的。家族小作坊冇咁分秒必爭，攰咗就坐低，
飲杯功夫茶，傾下偈係常事。這個一模就是光緒13年，在虎島開始開張這個環太平家，到今年是131年的歷史了。延續百年嘅餅店，亦需要節慶嘅照應嘅。黃偉乾算係家族裏面嘅多面手，無論各種糕點定係傳統糖塔嘅製作，都得到咗爸爸嘅真傳。幾十對獅子，還有幾十個糖塔。大佬弄太多，咩做糖塔啊？好啊，好，好，弄下做。潮汕人用7層糖塔拜神拜祖宗，製作糖塔嘅地方喺黃偉乾生活咗幾十年嘅祖屋。一入門，熟門熟路嘅蜜蜂一早就圍咗喺白糖塔嘅周圍。同一鍋糖咬起來的就不一樣，就差一點火候也不好。黃偉乾將白糖熬成糖漿，將糖漿糊倒入裝好嘅模具裏邊。那個糖就流出來，等一下就油會破掉幾個孔，再轉一下就兩邊都轉一下就不會。等到糖漿完全冷卻成型，沿住塔棱向外搣拆，睇落好簡單，但係就一步都唔可以出錯。將長相一致嘅模具按序排列，黃偉乾有啲咩特殊嘅門道呢？這是我們做作業記號，然後這個是按順數排列起來的，一片一片的對整齊，就不要搞亂了，搞亂了做起來這個位置就不對了。我再去，我叫啦馬去只拗住去路，7張下去到8件差唔多。啱啱接到嘅訂單就係要用花生糖堆造13層嘅工藝糖塔。花生糖先分層製作切割備好。冇啦，冇水啦。我碌過，碌。就買5好冇？製作仲未到一半，糖塔嘅一個部件突然間碎咗，但係所有材料都冇備份。修補完啦，100幾斤重嘅花生塔，最緊要嘅係塔身要正。佢本身嘅黏性亦都決定咗，只能夠一次放準放穩。冇，差點真係食咩？真嘅。好啦。太好吃了，這個都是麥芽糖都可以吃的。好啦。哇！棒棒啊！結果就隻羅比雲能隻料，羅比勁就隻羅比雲能嘅隻。緊張嘅忙碌終於告一段落。正因為黃偉乾對祖傳老店嘅呵護，街坊記憶中嘅甜食先至不曾消逝。因為變化中嘅堅守，一家人因一家店枝繁葉茂，生生不息。就是要保持這個主業，質量是最重要的。被春色裝飾到花紅綠柳嘅3月，總係有特別多同農事相關嘅新造旅遊節慶活動。今年桃花節嘅馬拉松賽，將大家帶入咗九峰嘅桃林福地。呢個令到本地經營客棧嘅陳豐達心裏邊安穩咗少少。達哥係寧波人。喺深圳做咗32年廚師，半年前決定返到老婆嘅家鄉，投入咗畢生積蓄改造老屋做生意。揸好啲房間啦喎！做了幾十年廚師，每天面對的是油煙，自己演繹的。這裡的空氣好，我們寧波的經濟也很好，然後我自己感覺是成了廣東人了。今晚1、2、3、4、5、6。
7位喎。好。樂昌最出名嘅炮彈芋頭，每年只係得一次收成，一個10幾斤重，但係又大肉又嫩，切開露出檳榔花紋。非常之靚嘅咧，我就直接係咁落活。有咗臘鴨呢一個搭配，香芋粉滑糯軟嘅口感，完全顛覆之前嘅記憶。院後邊嘅野生苦追果做成豆腐紅燒，10幾個工序之後，苦味完全冇晒，只有堅果嘅特殊香味。再切啲自己灌嘅土豬臘腸嚟個桃花走地雞，最鄉土嘅食材，達哥做出咗最誘人嘅味道。他們說：哎呀，大哥你那個手藝不錯，這個也是我非常滿足的。但時節總有自己嘅脾性，熱鬧過後，成個春季開始陰雨連綿，客棧冇人入住，只有啲零星嘅食客。唔好嘆氣喎，睇天食飯啊！達哥嘅豁達嚟自佢嘅經歷。那時候窮啊，我借了100塊錢路費，到深圳是還有2塊5毛錢。初到深圳嘅達哥為咗食飽飯，揾咗一份餐廳嘅學徒工嚟做。佢每日凌晨2點幾起床做嘢，起早摸黑6年，終得回報。95年，人家才多少錢1個月？我已經有110萬現金在銀行。達哥飄飄然啊！補了1個星期，輸了100多萬之後，我去深圳從頭再來過嘛。老家打電話來說我爸爸走了，我父親沒接到我生子，我最大的遺憾。就咁樣起起伏伏，喺他鄉奮鬥，所幸太太彩霞一直陪喺身邊。而家兩夫妻齊心協力喺桃林旁邊尋找商機。為咗延長旅遊季，九峰果農種植咗10幾種桃李，花期果期都唔相同，但係綿長嘅雨天就打亂咗節奏。呢幾日，達哥成日都撞到賣唔出桃嘅鄉鄰，於是佢諗咗條橋，賣桃子啦，賣不出去啦。你看要多少箱來賣啊，大哥？第一次喺朋友圈度做銷售，達哥心裏邊冇乜底，因為桃嘅保鮮期真係太短啦。佢凌晨5點就叫埋太太去個林裏邊幫手。我仲有100斤快遞噶喎。哇！呢串大啊，呢串啊，即刻快啲過嚟執呢邊啦。哦，嚟啦4隻波頭嗰啲冇要啊，唔得。哦。雨水太多了，盡量把它消。水果這個東西等不得。啱啱出桃林，達哥就急急腳去打包發貨。哎呀，好重啊！慢慢嚟喎。這裡收購是多少？網上快遞又是多少錢一箱？今朝買啲桃點嘅？今朝3蚊1斤喎。哇，咁好價錢啊！食盒翻嚟整啲生菜，油桃炒咕嚕肉。我都未試過。未試過咪俾你試下咯，好嘛？樂昌嘅油桃纖維少，口感爽脆。達哥可唔可以用油桃嚟到挑戰菠蘿，做到酸酸甜甜嘅咕嚕肉呢？要處理一下，放一點那個生粉。之所以規定咕嚕肉一定要配菠蘿啊，要配水果只是解去肉的油膩。油桃咕嚕肉嘅成功，俾咗信心達哥，佢準備再試試搭配基圍蝦，但係過多嘅汁液令到味道有啲寡淡。加點那個雞蛋，讓它鎖住那個水分也是。用蛋液包裹之後嘅桃肉表現更加好。反覆試驗之後，蜜桃基圍蝦嘅混合，清甜爽口，
別有一番風味。比起隨風所遇咗味道好好多啦。創新總係伴隨住風險。哎呀！大哥走傳統路線，將桃林走地雞加上泡發後嘅本地桃膠，只需要喺蒸櫃上面等20分鐘，一煲養顏湯就膠質十足，飲一啖怦然心動。返到家鄉，同屋企人一齊建一座小院，熟悉嘅村景令到大哥嘅世界柔和咗落嚟。好味。大哥覺得喺屋企人身邊感受鄉鄰嘅善意，就算清苦一啲，都係人生嘅小確幸。食物係節日嘅重要載體，少數民族節日更加注重傳統嘅美食。廣西毛南族嘅小伙子陳聰維喺縣城菜市場有一個食檔。聽日就係本族最盛大嘅節日分龍節，佢特別想學齊節慶必備嘅五香菜式。五香裏邊嘅五色香糯米飯會喺今晚開蒸。為咗學到手藝，小尋一早就已經領咗採集染料嘅工作。我們用這個葉子，我來做那個五色糯米飯中最經典的黑色。毛南山鄉，天色暗得好快。今晚村村寨寨都會喺節日前夕蒸五色糯米飯，預祝五穀豐登。同紅藍草、紫番藤、黃花等植物嘅本色織染唔同，楓葉嘅黑色轉化將會喺浸色完同糯米合蒸之後，呢個其中最難掌握嘅就係將米蒸透。師傅，老師傅也告訴我，打洞的話要打2次，第一次的話，像它米有一點膨脹感了以後，再打第2次。我們做完的話，起碼要到12點去啊。柴火燒咗40分鐘之後，小尋估計應該熟啦。有點生這個。開鑊唔熟，成鑊飯都冇返工嘅餘地，小尋好沮喪。剛才我去打第1次了，然後沒有人打第2次了。這個又以為我看了，然後那個又說，哎，他看了我就不用看了，就是這樣了。那節奏有點亂了，哥哥，更加弱喂。現在我們要把熟的跟生的分出來。今晚嘅忙碌會持續到深夜，直到米飯嘅每一粒都充斥住植物嘅清香，以迎接分龍節嘅到嚟。分龍節上，幾乎村村都帶咗糯米飯，上等糯米配啱啱採摘嘅植物。喺米粒飽滿之後，開始發出特別嘅香味。睇住啲鄉親搶住食琴晚做嘅糯米飯，小尋好開心。但係見到隔離台嘅香珠，佢又拗頭啦。哇，這個香珠太靚了，我一直想學這個香珠。我的師傅他有技術，但是他又不願意教。走過3巡，終於等到好消息。哦，哎，來，看了啊！交通過靠兩年，萬人能有人翻嘞呀嘞。本土最出名嘅明倫香珠，通體烏黑，歷朝歷代都係貢品。同鄉幫小尋揾到嘅師傅係當地嘅大學生村官。
心急嘅師傅好快就開始教授接落嚟嘅醃製秘笈。這個呢是我們要拿來醃的料，主要也是薑、蒜、醬油、料酒，基本上還有點香料。可以長一點的嘛？可以可以。怪不得你們這邊的香脆更好吃的。第一個是煮好，最重要的是原汁原味。小尋知道烤香豬最難嘅係火候嘅掌握。溫度有什麼講究嗎？這個火剛開始的話，那個猛點，後面都慢慢來。啊，慢慢烤。因為皮薄，先得1.6毫米左右，明倫香豬稍微烤製就會變得好脆。師傅反覆叮囑小尋要睇住時間。如果肉的顏色該有點變了，你馬上就轉這邊來。我先這個判斷時間。哦，你看一下之後，哦，好，放心。這話交給我。小尋自己喐手好似好過癮啊！所以現在我要把裡面的木炭往前面打一點，不然前面豬頭部分的溫度不夠的。2個鐘頭之後，師傅翻嚟驗收啦。這個80多分吧，這個皮那個顏色，有一點堅決。雖然烤香豬嘅功夫都未學透，但係小尋都已經好興奮啦。今天這個師傅他是沒有長技術的，這次找這個師傅是找對了。想開個那個五香餐館啦，比較有民族文化特色的餐館。居於小城嘅小尋，認真咁過住自己嘅日子。佢希望傳統嘅味道能夠通過節慶延續，同時能夠琢磨出新味道。今日沉靜咗108日嘅陽江海陵島碼頭非常熱鬧，漁民兄弟一早就已經忙住準備出海啦。港口裏邊3200幾艘船競發離港。到咗傍晚時分，貨運船先至會出海。佢哋將會往返於捕魚船同埋港口之間，要及時送漁貨返嚟。余連開就係貨運船嘅船長。OK 啦，佢船有嘢咪車咯，佢開船我哋就開船噶咯，邊度有靚嘢咪上去邊度收翻嚟咯。佢生意競爭好大嘅。余連開接貨嘅地點一般都係100海里之外。開咗30幾年船，佢喺貨運船上面度過咗無數個咁樣嘅夜晚。經過12個鐘頭不間斷嘅航程，天光之後，余連開終於到達咗目標船隻附近。呢啲大型捕魚船嘅首次耕海征程，少要1個月，多嘅要大半年。首次開漁捕撈，檢驗住海洋嘅休養生息。呢一趟以帶魚為主嘅漁獲，顯然唔係好理想。唔係好多魚，都係比往年少。余連開唯有繼續等。好在佢每次出海都有一個習慣，留一批金線刀梨，用嚟做開工時候必不可少嘅果味美食。刀梨好靚啊，佢留翻做一夜情啊！嗰啲一夜情嗰啲，你食就中意食咯，好食咯。係人工嘅人識做啊，未嗰啲人都唔知點做噶啦。本地人認為非金線刀梨莫屬。長啲噶，嗰啲有幾條線噶。
嗰啲魚啊，最好係半斤到1斤，嗰啲一夜情係最好食啊！要先放鹽嚟到魚，嗰啲魚梗埋魚你要4公分左右噶，係啊，要7-8個鐘啦。粗鹽覆蓋嘅金線魚喺鹽分同時間裏邊醖釀轉化。傍晚時分，余連開清晨做嘅一夜情鹹魚大功告成。呢個時候嘅金線魚半乾半濕，呢種只係用海鹽嘅獨特醃法，既有普通鹹魚嘅鹹香味，又保留咗魚本身嘅鮮味。我今晚煮2條褲啦，嚇，即係試試。喺度啊，喺度電條，喺度條嘅。好，得。余連開嘅太太其實一直都暈船，但係為咗陪住先生，咁多年都喺船上面煮晚飯，至少可以令到啲兄弟有力一齊連夜收貨啊嘛。呢個係真正從大海到餐台，啱啱打撈就落鑊嘅美味。討海嘅漁民平時唔捨得食，今日第一日開工，難得嚟餐大餐。我係呢節啊，幫個薄豬蠔揀啊！大家最中意嘅都仲係嗰口鹹香。一夜情點都好食，但係佢嘅絕配係五花肉。魚嘅鹹香浸入豬肉，豬油又放大咗魚嘅鮮味，魚肉更有嚼頭，比鮮魚仲要鮮。香煎一夜情係家常菜中嘅經典，綿軟嘅肉質被逼出水分，變得乾香，肉細骨少，餸飯啱啱好。疲憊嘅勞作過後，漁民食一啖一夜情就可以胃口大開。接貨船凌晨入港，喺開漁3日之後，終於迎嚟第一個交易高峰。帶住10幾種漁獲嘅余連開入港啦。漁民借用各種工具嚟到慳腰力，加快卸貨速度。有唔少心急嘅買家喺岸邊已經開始交易。開漁3日後，邊條船帶翻嚟最豐富嘅漁獲，翻到港口就可以獲得開漁節頭魚嘅稱號。余連開能唔能夠延續舊年頭魚嘅幸運啊？終於輪到拍賣余連開船隊嘅貨物啦！有沒有人叫牌？來，紅色倉30塊錢，8號黃燈倉2次3次成交。有沒有人舉牌？余連開帶嚟嘅所有魚，好快就被搶購一空。3次成交。2019年陽江頭魚捕撈者嘅殊榮屬於余連開。開漁節係漁民最重要嘅節日，點樣慶祝都不為過。夜幕降臨，海邊嘅長街擺咗500圍漁家大宴，漁民朋友同外來遊客歡聚一堂，慶祝屬於漁家嘅豐順喜悅。冇邊種分食可以好似牛肉咁樣激發國民嘅研究熱情。地理環境嘅多樣性造就咗同牛肉相關嘅無數江湖秘製。老廣對牛肉嘅偏愛相對簡單，冬日裏邊最好嘅牛肉切割精細，作為火鍋配菜，按部位嚟點。跟住嘅牛後腿肉就成為咗另一種美味，手打牛肉丸。蒸魚嘅牛肉末就完美配上煲仔飯。至於鈣質十足嘅牛筋，肯定會有好嘅歸宿。大火燒滾，
係落肉嘅好時機，酸筍同田螺最能夠破除牛筋嘅寡味，夠韌嘅口感，加上酸爽嘅複雜滋味，妙不可言。而餐台上牛肉飄香嘅源頭，同一個珠三角福地嘅古鎮牛墟大有關係。清晨7點，有住500年歷史嘅東莞橫瀝牛行開市，銷往全國各地嘅肉牛裏邊，有1/4就係嚟自呢一間牛行。其中逢3、6、9嘅傳統墟日，交易就最繁忙。場長朱樹軒照常開始巡場。牛行每年成交13萬幾頭牛，唔少北方地區以及東南亞嘅客商千里迢迢嚟到東莞橫瀝交易。好，收到。嚟自東北嘅西門塔爾牛休息完啦，朱樹軒要做交易嘅牛經紀，佢即刻去叫徒弟。嚟，徒弟，準備睇牛啦，點知道拍冷凍啊？好，係咪？吃。關係不好談，就是10幾塊錢的牛，你要是20出頭的情況下，我們就不用談了。要交易嘅牛一圈14頭，買賣雙方都咬得比較緊。不談，太貴啊！太離譜了。雞蛋就是好嘛，但是裏面肯定有差牛，只有2頭差的。19塊走了，不要不要，哎，永遠不要，對吧？招牌有了啦。沒有。他給我買了幾年牛了已經。我知道，他也沒看錯，我相信他的眼睛，不能賣呢，我就不要了。不要爭那1毛錢啦。我相信。好啦，同你請教那麼多年呢，你差1毛錢了，啊？行了，請教了，請教了。19塊。哎呀，19塊走吧。19塊錢。哎，好一頭啊！這14頭牛就最好的，它剛剛剎車，這個肚子沒有東西的。朱樹軒所講嘅空腹好關鍵，一頭500公斤嘅大水牛，肚裏邊可以裝到100公斤嘅水同食物嘅，過稱都唔準。所以幾百年嚟，牛嘅交易都係靠牛經紀眼看手摸嚟到評估牛嘅重量。但係習慣上，牛販同買家之間嘅還價往往炒揚不斷，似乎必須要將價講盡先至可以成交。小幾百都不行啦！不行！呢種極富鄉土氣息嘅議價，朱樹軒同同事再熟悉不過，但係佢哋嘅年齡大多數都過咗70歲，教好徒弟係當務之急。嗱，一睇牛用呢隻手摸。啊，牛嘅生長呢個出肉率非常重要。有頭牛咧就2、3萬蚊，有頭牛咧就幾千蚊。你睇差1斤肉咧就52噶啦。豐臣節準備到啦，要幫手啦。依家考你畫出嚟咩牙口俾師傅睇。哦，好。咩牙口啊，徒弟？哦，柴口呢個大概470。師傅你估幾重啊？我440幾斤，即係人哋差少少。係啊，點解睇啊？嗱，其實犀利嘅牛經紀一眼睇落去就知呢頭牛年紀幾大，估重誤差亦都唔會超過3公斤。傳統耕牛交易更加係需要摸受、試步、考車試犁，以測知牛嘅健康以及勤勞度。而家只係剩低菜牛交易，已經簡單咗好多。今日朱樹軒受到朋友委託去農戶屋企揀小黃牛。依家農村咧最好食呢啲牛啦，大約50到60個人都食唔晒呢頭烤全牛啊！如果話大牛嚟講，平時我哋食個雪花咧就喺呢個位置嘅。牛嚟講咧最貴呢塊。烤全牛嘅興起時間並唔長，用嘅係100斤以下嘅小黃牛。呢種食草同甘蔗長大嘅牛，肉質細嫩，自帶鮮香。炭嘅高溫令到牛肋骨裏邊嘅油脂灼熱，作為人類最早嘅烹飪方式，火烤保持住食物本身嘅柔滑。喺自然入侵之後，炭火熏烤嘅牛肉外部更加酥脆焦香，乾而不硬，嚼起身化渣。原始食肉嘅豪邁，
為聚會增添咗氣氛。因為百年牛墟風情節，關於牛文化嘅活動喺當地輪番上演。但係同牛墟淵源最深嘅，就要數朱樹軒家族所在嘅祠堂。我哋係朱熹嘅後代，我哋呢啲叫27對前人。原來而家嘅牛巷就係由朱熹後人所在村落嘅牛埠發展而嚟嘅。一年一度嘅宗祠敬老宴裏邊，宴席嘅菜單同本地以牛肉為特色咁啱相反，歷年嚟都唔會出現牛肉。耕牛對我哋農民嚟講咧就非常重要，因此咧我哋牛肉咧就冇放入呢個侍宴裏面。豉油鵝係今日宴席嘅主打菜，柴火溫和，中慢火慢慢烹製。切好豉油鵝，意味住祠堂前百台水席即將開宴。東莞橫籬呢座小鎮，因為有延續百年嘅牛巷，喺牛墟嘅節慶裏邊慎終追遠，完成對根嘅守望。傳統嘅節慶活動，往往喺鄉鎮得以最完好嘅流傳。大家願意花費幾日，遮為一道地道嘅美食。而節日唔單止點亮咗平凡嘅日子，亦提醒我哋守住對生活嘅熱情，感恩腳下嘅呢片土地。广东卫视美好生活倡导者。